쉬었다 가겠습니다. 시임판서 낭송 박영애. 시련에 디딜 허수아비 노름 봉긋봉긋 맴돌 때 과거는 잴 수 없는 그리움의 거리입니다. 자국의 희미한 발길 살레살레 쉴 수 있는 만큼 머물 수 있는 시간을 남겨줍니다. 호련히 흔적의 집자 흔들흔들 풀잎의 이슬처럼 세월에 담긴 시야에 사라집니다. 뾰족한 수단 없이 요로요로 뒤집어 쓰는 가시발길에 내뿜는 한숨입니다. 근심 걱정 시선에 가물가물거리는 회오리 바람처럼 아낌없이 찾아와 있어 줍니다. 세상 손길 미래의 고비 갈래갈래 그 늪의 굽이 지쳐버리니 안타까울 뿐입니다. 가느린 한숨 크기 파릇파릇 억센 삶이지만 모진 세월 못 얻을 수 있어 괜찮습니다. 목적지 도착 때까지 째깍째깍 세월 소리 마지막 흐르는 세월길 위에 잠시 쉬었다 가겠습니다.